สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสุผู้สุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องงานยินดีพี่น้อง มื้อนี้ก็มื้อวันศุกร์เนาะพี่น้อง วันศุกร์ที่ 13 พี่น้อง ก็คือใกล้เข้ามาแล้วเนาะ ใกล้บุญบ้าน ใกล้บุญบ้านเฮาเนาะพี่น้อง ก็คือบุญบ้านตังหล่าง เมืองชนะสมบูรณ์ แขวงจำปาสักนี่แหละ มื้ออื่นก็เป็นมื้อสมโภชเนาะพี่น้อง มื้อสมโภชพระ เป็นบุญสมโภชพี่น้อง บ่แม่นบุญคือที่เฮาเคยไปเนาะ ที่เฮาเคยไปอาจสิมีลำบงลำเรื่อง แต่ว่าบุญบ้านน้องอันหั้นบ่มีเนาะ สิเป็นบุญสมโภชพระเนาะ ก็สิมีคนมาบวชพี่น้อง มาบวช บ่ฮู้ว่าเอิ้นถูกหรือบ่เนาะพี่น้อง บวชชีบ่ นุ่งขาวห่มขาวนี่แหละ ตอนนี้เฮาก็มายามขัว เพราะว่ามันใกล้บุญบ้าน เพิ่นก็เลยให้ยามขัวรวมกันเนาะพี่น้อง ให้ยามขัวรวมกันเบิดทุกคนหั้นนะ ก็เลยน้องอันก็เลยมายามพี่น้อง มายาม ตอนนี้ก็ยามขัว ประมาณตอนนี้ 10 โมงพี่น้อง 10 โมง ยามสองมื้อเนาะ มื้อนี้กับมื้ออื่นเนาะ ยามขัวรวมพี่น้อง รวมเบิดทุกคนหั้นแหละ บัดเงินได้เท่าใดก็แบ่งกันเนาะ เพราะว่ามันเป็นช่วงบุญ คนก็เที่ยวบ่หลายดอกพี่น้อง บ่ฮู้ว่าเงินได้เท่าใด ยามจน 10 โมงแหละ ยามกับพวกเด็กกระโปกซุมนี่ แม่นว่าเด็กกระโปกว่าโตนี่ สบายดีนี่ติ สบายดีพี่น้อง กับลูกบ่าวหน่อย เดี๋ยวสิให้พี่น้องเบิ่งเนาะว่าเฮายามขัวมาจน 10 โมงแล้วว่าได้เงินเท่าใดพี่น้อง เอามาเบิ่ง เช็ค น้องอันหากะมาหว่าง 8 โมงนี่เนาะ ตอนเช้าอันน้องแก้วยามเนาะ น้องสาวตีบ เดี๋ยวสิให้พี่น้องเบิ่ง บ่นับนะ สิเบิ่งซื่อๆ พี่น้อง ประมาณ 200,000 ปลาย ได้ประมาณ 200,000 ปลาย ครึ่งมื้อ มันสิได้เบิดมื้อหนึ่ง มันสิได้ 6-7 แสนอยู่บ่พี่น้องเอ้ย มันบ่มีคนเที่ยวดอกเนาะ เพราะว่าบุญกับมื้ออื่น แต่มันก็มีคนที่แบบเพิ่นมาอันนั้นนะพี่น้อง เพิ่นมาเฮ็ดนำบ้านเฮานะ บางคนก็บ่ได้เอาเงินเนาะ บ้านนาคาม อ่ะ เดี๋ยวน้องอันสิให้เบิ่งบรรยากาศเนาะพี่น้อง บรรยากาศอยู่วัด อยู่บ้านเฮาเองนี่แหละ ว่าตอนนี้เพิ่นจัดเตรียมอิหยังแหน่ เฮ็ดจะใดแหน่เนาะ ก็คือแบบเตรียมน่าจะพร้อมแล้วเนาะ เพิ่นเฮ็ดสถานที่เตรียมไว้ให้คนที่สิมาบวชมื้ออื่นเนาะพี่น้อง นี่ อยู่วัด อันนี้เพิ่นก็เฮ็ดแต่วานนี่พุ้นแหละ มื้อนี้เพิ่นก็มาผูกอิหยังเล็กๆน้อยๆเนาะ แล้วก็บ่อนน่ะพุ้น มีเต็นท์พี่น้อง หลายนะ เพิ่นเตรียมหลายอย่าง เฮ็ดหลายอย่าง เฮ็ด ทางนี้เพิ่นก็ทางลงขัวเนาะ อันนี้ขัวเพิ่นก็กำลังมัดอยู่พี่น้อง เบิ่งดิ เบื้องนั้นตีไก่อยู่ เบิ่งบุญหยัง มื้อนี้ก็คือแบบเว้าง่ายๆ สมัยก่อนมื้อนี้เอิ้นมื้อบีบข้าวปุ้นเนาะ แต่คราวตะกี้หั่นเพิ่นสิบีบข้าวปุ้นได้ อยู่แต่ละหมู่บ้านหั่นนะ ก่อนสิฮอดบุญบ้าน ต้องมีมื้อบีบข้าวปุ้นก่อน แต่ว่าเดี๋ยวนี้เขาเจ้าบ่บีบแล้วพี่น้อง เขาเจ้าซื้อเอา มื้อนี้เป็นมื้อบีบข้าวปุ้น เขาเจ้าก็สิตีไก่ แล้วก็สิแบบเตรียมของเนาะ เตรียมของสำหรับบุญมื้ออื่น เพื่อให้แขกคนมา นี่แหละพี่น้อง บรรยากาศอยู่บ้านเฮากันเนาะ ใกล้สิบุญแล้วเด้ มื้ออื่นก็บุญแล้ว เฮาก็มายามขัว เดี๋ยวมาถ่าเบิ่งพี่น้อง ยามขัวฮอดมื้อแลงเนาะ สิได้เงินเท่าใด ไปพี่น้อง เดี๋ยวมาถ่าเบิ่งเนาะ มื้อนี้ยามขัวสิเป็นจั่งใด ว่าสิ ได้เงินเท่าใดเนาะ ยามรวม เพราะว่ามื้อนี้มันมอบุญ สิมีคนเที่ยวดีอยู่บ่ ก็ถ้าเพิ่นสิกางอันนี้ซอยเพิ่นก่อนเนาะ เพิ่นสิกางเต็นท์อยู่วัดนี่แหละ เดี๋ยวน้องอันสิกางซอย เอ้า ถือให้อัน เอาไปไว้อันนั้น บีม บีม หลุดแล้ว หลุดแล้ว มัดปลาไปก่อน มัดก่อน มัดก่อน ลงข้าวเนี่ย เอาแต่นั่นนะ ย่อบ่ บ่พาย่อ บ่พาย่อ แล้วมันบ่ บนเอาตัวนั้นให้ย่อตาเอาไปสั่น ไป กางแล้วก็ตั้งขึ้นเนาะพี่น้อง เออ อันนี้เอาผ้าใส่แล้ว จังอันอวย อวยคือจังซั่นเพิ่นว่า เออ เอาไปซะ เอาไปออก ย้ายมาหมดก่อน เออ ผ้าใส่ เอาผ้าใส่แล้วมันหนัก มันย่อบ่ได้ ย่อบ่ได้ เออ ย่ออวยก่อน จะเอาผ้าใส่เขา ผ้าใส่ เออ ก็ย่ออวยหั่นแหล้วอะ ที่ล่ะ มันบ่ได้นี่ โอ้ย เอาจอยมา มา ไปไว้ โอ้ย ใจสิขาด ไปไว้ มันใจสิขาด ถอยลงเซ่ ผมเลิกก่อน กลาง กลางอีก มาแหวง กลาง กลาง สิงมันใจสิขาด โอ้ย จะย่างสะเด้อเนาะ นอกเหนือทางนะ เอาไปจะไรอะ ไว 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 บ่หลอก เขาบ่หลอก เออ เอากลาง เอากลาง เอาอีกละ เอาร้อน มานี่นะ โอ้ หน้าที่มัดแบบนี้ก่อนเลยนี่ เป็นใหญ่อะไรก็สำรุดออกเลย เอาบ่มัด อยู่ไรอยู่ เอา เดี๋ยวไปเบิ่งแห้งเลย นั่นน่ะ เออ บ่ เอาทั้งลุ่มทั้งเทิงบ่ได้ เอาบ่ สำรุด ถอน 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 เอาตะกร้าขึ้นก่อน มันต้องอันนี้ก่อนนะ ถอนเอาไป ไปถ่ายเอา นั่นน่ะนะ ถอนออกซะ ถอนง่าย เอาไปเลย ไปเลย นั่นน่ะ มา เอาตัวนี้ไป วัดหัวอัน เอาไว้ยกไปสิ เอ้ย ใจเย็นๆ เอ้ย ไว้ยกแล้ว ได้นะ มาเป็น เออ เดี๋ยวโหแม่งดู นั่นนะ ทหารเขาก็อยู่นี่ ยังโห การพนันเด้อ ยิงกันสิมบ่ได้ เอาไป เอาทุบที่นะ เอามา ไป ไกลแล้วยังมีแต่เป๊ะ โอ้ย ตายแล้วกู แบบไรแบบนี้เลย ไอ้บริโภคแห้งไว้ขวา ติดกับไก่แล้วก็ไอ้ทุก ไก่ตายโอ้โห โอ้ ได้เบิ่งได้ที่หมอนี่มาบ่ได้เบิ่ง ตั้งเต็นท์ก็ว่าตั้งตอนนี้มันจม ยิงมาทันแล้วไอ้ยังสิตาบ่อีก นี่นะ เช้านี่ไป เอามา มา กางซอยเพิ่นแล้วเลยพี่น้อง ยังอันหนึ่ง กางเดียวเบิดนั่นก็ยกขึ้นเนาะ ยกขึ้นใส่เสา จะหน่อยมั้ง จะนั้นเฮาจังสิยกขึ้นใส่เสา ถ่าอีกจะหน่อยนี่เพิ่นก็เฮ็ด โอ้ ตัวนี้เพิ่นก็แต่งแล้วล่ะพี่น้อง นี่ ตอนนี้ก็ประมาณ ม่วนประมาณหรอก 3 โมงเนาะ 3 โมงตอนแลงพี่น้อง อันนี้วัด มื้อเช้านี่เพิ่นเตรียมอันนี้ เฮาก็กางอันนี้ซอยเพิ่นเนาะ เฮ็ดอันนี้ซอยเพิ่น แล้วเพิ่นก็ปลูกอันนี้ป้า รู้สึกว่างามพี่น้อง รู้สึกว่างาม แล้วก็แบบแปลกตาแฮง บ้านเฮาบ่เคยแบบจัดงานที่สิแบบเฮ็ดแบบนี้จักเทื่อพี่น้อง สมโภชตั้งแต่ดนๆ แล้วก็คือยังแบบบ่ได้เฮ็ดขนาดนี้หั้นนะพี่น้อง ตอนนั้นนะ แต่ว่ารอบนี้เพิ่นเฮ็ดคักอีหลีพี่น้อง ตกแต่งเนาะ ตกแต่งวัด ตกแต่งอิหยังแบบดีหั้นนะพี่น้อง ย่างมาพี่ ถ่ายดีจริงๆ อันนี้ก็เต็นท์เนาะ ที่เฮากางซอยเพิ่นมื้อเช้านี่แหละ เพิ่นยังบ่ทันกางขึ้นซ้ำ เพิ่นสิเอาขึ้น เพราะว่ามื้ออื่นนี่ก็เตรียมแล้วเนาะ ฮอดเวลาแล้ว ก็คือสิมีคนมาบวชพี่น้อง เดี๋ยวเฮามาเบิ่งเนาะว่าเงินย่ามขัวกะว่าประมาณเท่าไหร่ โอ้ ฝนสิตก มาพี่ มาเบิ่งไผเนี่ย มีแต่ผู้สาวเนี่ย ว่าได้เท่าไหร่เด้ เงินย่ามขัว มีแต่ผู้สาวเนี่ยพี่น้องมื้อนี้ ผู้สาวขึ้นใหม่ เอาสบายดีกล้องแหน่ติ อันนี้ สาวเอ็ม มาสบายดี เขินกล้อง มีแต่อันผู้สาวย่ามพี่น้องเอ้ย อันนี้เงินเนาะ ก็คือ 600,000 ไผก็เอาไว้ ไผเอาเงินไว้ บ่าวจอยเนาะ ได้เอาเงินไว้พี่น้อง เท่าไหร่ เหลือประมาณ 200,000 ส่ำนี่แหละ รวมแล้วได้ประมาณเท่าไหร่ ได้อยู่ 600,000 ปลายเนาะ ฮอดมื้อแลงก็สิได้ประมาณล้านอยู่บ่พี่น้องเอ้ย ไป เดี๋ยวเฮาสิเมือเฮือน เก็บค่าขัวพี่น้อง ถืกขัวเราก็สิเอาอีกแล้วบีม เพิ่งลงเลี้ยวมา บีมยอมเลย ว้าว มันมีด้วยเนาะ เฮ้ย โอเคกาโน จักกะดิซ้ำตาย เอาหนังได้ เอาได้ เด็กกระมู เพิ่นยังเฮ็ดอันนี้อยู่พี่น้อง อยู่วัด อันนี้ก็ บิว บิว มาพี่ บิว มานี่ มานี่ โอ้ สิพาพี่น้องลงมาเบิ่งอยู่นี่พี่น้อง อยู่ขัวเนาะ เอามายามขัวเลย บ่ทันพาพี่น้องย่างลงมาเบิ่งขัวจักเทื่อ อันนี้ขัวเพิ่นแต่งเนาะ ว้า เบิ่งดินี่ แต่งขัวใหม่ แหม บรรยากาศดีแฮงพี่น้อง อันนี้เพิ่นแต่งใหม่ เฮ็ดจนสุดขัวเลยพี่น้อง เพิ่นผูกไปจนสุดพุ้นเลย แล้วก็ใส่ถุงใส่หยังพี่น้อง เพิ่นแนมมาเบิ่งเบื้องนี่ นี่งามโพด ขึ้นมานี่อลังการโลดนะ ผู้ใดมาบวชนี่ เพิ่นเอิ้นมาบวชบ่พี่น้อง บ่ฮู้ว่าฝั่งไทยเอิ้นอิหยังเนาะ ทางบ้านเฮาเอิ้นมาบวช มาบวชขาวบ่ นุ่งผ้าขาว นุ่งโส่งขาวเสื้อขาวเนาะ แล้วก็นั่งนุบเบิดคืนเด้พี่น้อง นั่งนุบ สินอนก็นอนบ่ได้ คันสินอนนี่ ย้านบาปพี่น้อง ตอนน้องอันไปบวชแต่คราวตะกี้ ใส่กินก่อนติ มึงเจ้า เอ้ย เด่นนะบ่เด่นไป กะ เงินได้เท่าไหร่เงินฮะ 600,000 เก้า เออ 900,000 900,000 บ่ เออ แล้วเอาไปเบิดแล้วบ่ เราเอาไป 600,000 600,000 เราไปหกยังสี่เนาะ ไปใส่ เดี๋ยวเฮาสิไปนับเบิ่งเงินซะ 600,000 นับเบิ่งเงินแล้วก็สิปิดคลิปพี่น้อง มาพี่ ขึ้นมา ย่างขึ้นมา 600,000 ในนี้ 300,000 รวมทั้งเบิดเนาะพี่น้อง ก็ได้ประมาณ 900,000 เออ เพื่อค่ำนี้ได้ล้านหนึ่งเนาะ ล้านกายจัก ไป ล้านปลาย เออ เพื่อมื้ออื่นอีกมื้อแลง โอ้ย มื้ออื่นเสียตึงทองเลยตอน พอดี เข้ามาบุญเนาะ มื้ออื่น เอาสิยังว่าเบิ่งกล้องดีๆ อ่ะ มานับตรงนี้ เอา เอ้า เอานะ เอ้า เอา ซื้อตีกันทุก โอ้ ได้กันดีเลยจ้ะ เอาสิ ดีเฮ้ย ดีเนาะ เออ มาพี่น้อง เดี๋ยวสิพาพี่น้องมาเบิ่งเงิน ก่อนเฮาสิจบคลิปเนาะ นับก่อนได้ รวม เราเอาไปเนาะ 600,000 ถ้วนเนาะ เราเอาไป เอาออกไว้แล้ว 600,000 ถ้วนเนาะพี่น้อง เฮาสินับเอา 700,000 เฮาสินับต่อไปเรื่อยได้นี่ 800,000 อ่ะ นะ 800,000 สาม สี่ ห้า หก เจ็ด แปด เก้า 10 900,000 เงินทอนเด้ค่ะ บ่มีบ่ 900,000 ได้นี่มึง อันนี้ลาวเอาไปหก ตัวนี้ 300,000 พี่น้องนี่ กะ 900,000 เนาะ ได้ 900,000 ปลาย 930 40 ปลายพันพี่น้อง กะถือว่ามื้อนี้กะคนเที่ยวหลายกว่า เที่ยวหลายกว่าปกติเนาะพี่น้อง หลายกว่าปกติจักหน่อย ไปพี่น้อง อันนี้กะสรุปว่าเฮายามบ่ทันค่ำเนาะ ยามฮอดประมาณ 5 โมงแลง ตอนนี้กะได้ 900,000 แล้ว เพื่อฮอดค่ำกะน่าจะได้ล้านเนาะ ล้านหนึ่งหรือว่าล้านนิดๆ พี่น้อง มาถ่าเบิ่งเนาะ มื้ออื่นกะคือยามรวมอีกพี่น้อง และมื้ออื่นนี่มีเวียกหลายพี่น้อง หลายอย่างแฮง ประมาณจักสิได้มายามหรือบ่ อยากมาไปเตรียมของเฮ็ดโฮงทานนะ ตอนแลงๆ พู้นแหละ เตรียมของเฮ็ดโฮงทานกันนี่พี่น้อง เพราะว่าสิเฮ็ดอันนี้นำเนาะ เฮ็ดโฮงทานนำมื้ออื่น ไปพี่น้อง สำหรับคลิปนี้กะสิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ กะขอบคุณขอบใจ FC เบิดสู่ทุกคนพี่น้องที่เข้ามาติดตามชมน้องอันจนจบคลิป เดี๋ยวไว้พบกันใหม่คลิปหน้า ขอตัวลาไปก่อน บ๊ายบาย